ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަ ގެނެސްދިނުމަށް ނަޖްމާ ބައްދަލުކޮށްލިން. މިހާރު މި ގެނެސްދެމުން ގެންދާ ރީތި ވާހަކަ އާދެ، ފޮނިކަރުނަ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިއަށް ގެންދާނަން. އެރޭގެ މެންދަމުން އަލިވެ 3 ޖެހި ފަހުން މަންމަ އެއްލެމުން އެއްލެމުން ދަބަސް ހޫރުވަމުން ގެޔަށް އައުމާއެކު، ޗޯކީދާރު ގޭޓު ހުޅުވާފާ ސެލިއުޓް ދިނެ. ކާރުގަ އެތެރެ ވަނުމަށްފަހު ކާރު މަޑުކޮށްލާފާ ވަރަށް އަދަބުވެރިކަމާއެކު ޑްރައިވަރު ކާރުގެ ދޮރު ހުޅުވާލާ ސާހިބު ކަމަނާ ކާރުން ބޭލިއެ. ގޭތެރެއަށް ވަދެފާ އޭނާ ދެތިން ފަހަރަކު ޝޭރުޚާނަށް ގޮވާލިއެ. ޝޭރުޚާންގެ ޖަވާބެއް ނުލިބުމުން ފާޑެއްގެ ރާގެއް އަޅުވާލާފާ އޭނާގެ ކޮޓަރިއާ ދިމާއަށް ހިނގާގެންފިއެ. އާދައިގެ ގޮތުގެ މަތިން ކޮޓަރި މުޅިން ރަނގަޅެ. ހޮޓަލެއްގެ އެނދެއް ފަދައިން ހުދު ބެޑްޝީޓް އަޅާލާފާ ރަޖާގަނޑުވެސް ބާއްވާލާފާ އޮތެ. އޭނާގެ ފިނިފެންމާ ކުލައިގެ ނައިޓީއާ ޕިޖާމާ އަތްގަނޑުގަ އަޅުވާލާފާ ހުއްޓެ. އަދި ފިނިފެންމާ ކުލައިގެ ސްލީޕަރު އެނދު ކައިރީގަ ބަހައްޓާލާފާ ހުއްޓެ. ޒީނަތްތެރިވާ މޭޒުމަތިވެސް ވަނީ ސާފުކޮށްލާފައެ. އޭގެ މާނަޔަކީ ޝޭރުޚާން ބޭބީ ގެންގޮސް އޭނާ ކޮޓަރިއަށް ލާފާ ނިންދެވުމެ. މިރޭ އޭނާ އޭނާގެ ރީތިކަމާ ހަށިގަނޑުގެ ފުރިހަމަކަން ދައްކާލީ ހިތްޕުރެހޭ ވަރަށެ. ޕާޓީ ވަރަށް މަޖަލެ. ވަރަށް އުފާވެރިއެ. ވަރަށް ހިތްގައިމެ. ވަރަށް ބޮޑަށް ވަރުބަލިވެ، ހެދުން ބަދަލުކޮށްލުމާއެކު ތަންމައްޗަށް އޭނާ ވެއްޓިގަތެ. ހޫނު ހޫނު ތަންމަތީގަ ވަރަށް އަރާމު ލިބުނެ. އެވަގުތު އޭނާ ފަލްކީ ހަނދާންވިއެ. ތެދުވެގެން ގޮސް އެންމެ ކަޅިއަކުން ނަމަވެސް ދަރިފުޅު ދެކެލާނެ ނަމަ ރަނގަޅެ. އެހެން ހަދާހިތެއް އޭނާ ނެތެ. އަދި އެއީ އޭނާއަށް އާދަވެފައިވާ ކަމެއްވެސް ނޫނެ. އެހެން ނަމަވެސް ކޮންމެވެސް ނޭނގޭ ބާރަކުން އޭނާއަށް އެކަން މަޖުބޫރު ކުރުވި ކަހަލައެ. ފަލްކީގެ ކޮޓަރީގެ ދޮރު ހުރީ ހުޅުވާލާފައެ. އެތެރެއަށް ވަދެވުމާއެކު އޭނާއަށް ރޮއެ ހަޅޭއްލައިގަނެވުނެ. ލެއިން ތަތްތެޅިފައި ފަލްކީ ފެނުމުން އޭނާއަށް ހީކުރެވުނީ ފަލްކީ އޮތީ މަރުވެފައި ކަމުގައެ. ނަމަވެސް ކުޑަކޮށް ހަމަ ހޭވެރިކަން ވުމުން ކާރިއަށް ގޮސް ނިއްކުރީގަ އަތް ޖައްސާލާ ވިންދު ބަލާލިއިރު ވެފާ އޮތްގޮތް އެނގުނެ. އޭނާ ހާސްވެ ކަންބޮޑުވެފައިވާ ވަރުން ހަމަޖެހޭތޯވެސް މަސައްކަތް ކުރިއެ. އޭރު ފަތިހު 4 ޖަހައިފިއެ. ބައްޕަ އައުމުގެ ކުރިން ހުރިހާ ކަމެއް ހަމަޖެހުމަކަށް ގެނައުން ކޮންމެހެން ބޭނުމެ. އެހެންކަމުން ހަމަ އެވަގުތު އޭނާގެ އެކުވެރި އަންހެން ޑޮކްޓަރަކަށް ފޯނު ކުރިއެ. ފަލްކީ ނަގައިގެން މަންމަގެ ކޮޓަރިއަށް ގެންގޮއްސިއެ. ޝޭރުޚާން ޣާއިބުވީ ކީއްވެގެންކަން މަންމައަށް އެނގޭ. އެހެންކަމުން އޭނާ ފިލައިގެން ދިޔަކަމުގައިވިޔަސް އެހެން ނޯކަރުންގެ ކުރިމަތީގައި އެއީ މާ މުހިއްމު ކަމަކަށް ނަހަދޭ. ހަމަ އެފަދައިން އެރޭ އެގޭގައި އެހެން ނޯކަރަކު ނެތްކަމަށްޓަކާ މަންމަ ހުރީ ވަރަށް އުފަލުންނެ. އާޔާއެއްވެސް އަދި ބައްޕައެއްވެސް ނެތެ. އިއްތިފާޤުން ދިމާވި ގޮތުން ބައްޕަ އެނބުރި އައީވެސް ދެ ދުވަސް ފަހުންނެ. ފަލްކީ އޮތީ ވަރަށް ބަލިވެ، މަންމަގެ ކޮޓަރީގައެ. ތަންމަތިން ނުވެސް ތެދުވެވޭ. މަންމަ އެންމެ ގިނައިން ކުރާ ކަމަކީ ފަލްކީއަށް ނިދާބޭސް ކާންދީގެން އަވަހަށް ނިންދެވޭތޯ ބެލުމެ. ނަމަވެސް ފަލްކީއަށް ހޭލެވޭއިރަށް ރޮއެ ހަޅޭއްލަވާ ހެދުން ވީދާ ހަދޭ. އޭނާ ރޮއެ ރޮއެފާ ހަޅޭއްލަވަމުން ގޮވަނީ، މަންމާ، މަންމާ، އަހަރެން ސަލާމަތް ކުރޭ. މަންމާ، އޭނަ ގާތު ބުނޭ އަހަރެން އަތްނުލާށޭ. މަންމާ، އަހަރެން ބިރުގަންނަނީ. މަންމަ ކާރީ އަހަރެން ބާއްވާ. އޭނަ އަހަރެން ގައިގަ އަތްލަނީ ކީއްކުރަން؟ ފަލްކީއަށް ވެފާމިވާ ގޮތުން ބައްޕަ އެކަމާ ހާސްވެ ކަންބޮޑުވާން ފެށީމާ މަންމަ ބައްޕައަށް ވިސްނާދޭ. އާޔާއަށް މާބޮޑަށް އޮޅުވެފަ. އޭނަ ދިޔުމަށްފަހު އެކަމާ މާބޮޑަށް ދެރަވަނީ. އެއްރޭ ނިދާފަ އޮއްވާ ބިރުގަތީ. އޭނަ މި ކޮޓަރިއަށް ގެނައީ އެހެންވެ. މަޑުމަޑުން ގޮސް ހަމަޖެހިދާނެ. އެހެންވިޔަ ދެން އޭނައަށް އެހެން އާޔާއެއް ހޯދަދޭންވީނު. މިއުޅެނީ އޭތި ކަމަށް. މި ޒަމާނުގަ ރަނގަޅަށް ބަލާ ހެދުމަށްފަހު ނޫނިއްޔާ ނޯކަރަކު ގެއަށް ގެންނާކަށް ނުވާނެއްނު. އެ ނުލަފާ ޝޭރުޚާން ފިލާ ރައްކާވީ ކީއްވެތަ؟ ވީ ގޮތެއް ދިޔަ ތަނެއް އެނގިއްޖެތަ؟ އަނެއްކާ ގެޔާ ހަވާލުވެގެން އުޅެފަ ފިލާ ރައްކާވީ އަގުހުރި އެއްޗެއް ޖަހައިގަނެގެނެއް ނޫންބާ؟ އަހަރެން ހުރިހާ އެއްޗެއް ބަލައިފިން. މަންމަ ވިސްނާލާފާ ޖަވާބު ދޭ. އެކަލޭގެ ދާހިތްވީމަ ދިޔައީ. އެހެންނަމަވެސް މިގޭގެ އެންމެ އަގުހުރި، އެންމެ ރައްކާތެރިކަމާއެކު ބަލަހައްޓާ، އެންމެ ރައްކާތެރި ވާންޖެހޭ ޖަވާހިރު ހިފައިގެންކަން އޭނާ ދިޔައީ މަންމައަށް އެނގޭމެ. ނަމަވެސް އެއްދުވަހުން އަނެއްދުވަހަށް ފަލްކީ ރަނގަޅުވުމުގެ ބަދަލުގަ އޭނާގެ ހާލަތު ދިޔައީ ގޯސްވަމުންނެ. ކުޅުމާ އުފާކުރުން މުޅިން ދޫކޮށްލައިފިއެ. ސްކޫލަށް ދާންވެސް އޭނާ ބިރުގަންނަން ފަށައިފިއެ. އަލަށް މީހަކު ފެންނައިރަށް ރޮއެ ހަޅޭއްލައިގަނެވެނީއެ. އޭނާގެ ކޮޓަރީގަ އެކަނި އިންނަން ބިރުގަނޭ. އޭނާޔާ މީހަކު ކައިރިވެލާއިރަށްވެސް ހަޅޭއްލައިގަނޭ. އެއްވެސް މީހަކު އޭނާޔާ ކައިރިވެ ލޯބި ކޮށްލާފިނަމަ، އެމީހަކު ގައިގާ ތަޅާ ވަކިއަޅާ ދުރަށްލައޭ. އަބަދާ އަބަދު އަނގައިން ނުބުނެ މަތި ބަލަހައްޓައިގެން ބިރުން އިންނަން ފަށައިފިއޭ. އޭނާގެ ރީތި ކުލަ ގެއްލި ތާޒާކަން ވަނީ ކެނޑިފައޭ. ގިނައިން އުޅެނީ މަންމަގެ ކޮޓަރީގައޭ. އެކި ކަންކަމާ ރުއިން އާދަ ވެއްޖެ. އެއްވެސް މީހަކާ ވާހަކައެއް ނުދައްކައޭ. ޚާއްޞަކޮށް އެއްވެސް ނޯކަރަކު އޭނާޔާ ކައިރިވިޔަކަ ނުދޭ. ހީވަނީ އޭނާގެ ލޮލުން އަބަދުމެ ދެކެނީ ބިރުވެރި ކަންތައްގަނޑެއް ހެންނޭ. އެހެންކަމުން އޭނާގެ ރީތި ދެލޯވެސް ހުންނަނީ އަބަދުވެސް ބޮޑުވެ ބިރުވެރިކަމުގެ އަސަރު ފާޅުވެފައޭ. ދެލޯ ބޮޑުވެ ދީވާނާވެފައޭ. ބައްޕަ ބުނޭ. ދަރިފުޅާ، މަތި ބަލަނީ ކޯޗެއް ފެންނާތީތަ؟ އެސްފިޔަ ޖަހާލުމަށްވެސް ހަނދާން ނެތިފަ އިންނަހެން ހީވޭ. މަންމަ ބުނޭ. ކުޑަކުދިންނަށް ތަފާތު ގޮތްތައް ދިމާވާ ދުވަސް އަންނާނެ. އެކަހަލަ ކަންތަކާ ފިކުރުކުރާކަށް ނުވާނެ. މަންމަ ހަމަ ގަވާއިދުގެ މަތިން ނަފްސިއްޔާތީ މާހިރެއްގެ ގާތަށް ފަލްކީ ގެންދަން ފަށައިފިއޭ. ފަލްކީއަކީ ހަމަ އާދައިގެ ރަނގަޅު ހަމަޖެހޭ ކުއްޖަކަށް ހެދުމަށްޓަކާ އެ މާހިރަށް ބޭނުންވަރަކަށް ރުފިޔާ އޮއްސަމުންދަނީއޭ. ހަމަ އެފަދައިން މަންމަގެ ތޮބީއަތާ ޚިލާފަށް ނަމަވެސް ގިނަ ވަގުތު ފަލްކީ އޭނާ ގާތު ގެންގުޅެން ފަށައިފިއޭ. ނަމަވެސް ފަލްކީއަށް އެއްވެސް ބަދަލެއް ނާދޭ. ފިނޑި ކުއްޖާ ބިރުގެންފައިވާ ވަރަކީ ބުޅަލެއް އޭނާޔާ ކައިރިވެލި ނަމަވެސް ރޮއެ ހޭރި ހަޅޭއްލަވައިގަނޭ. މިހެންކަމުން ސްކޫލްގެ ޓީޗަރުން ވެސް އެކަމުގެ ޝަކުވާތައް ލިޔެފައި ފޮނުވަން ފަށައިފިއޭ. މިއީ އިހަށް މިކުއްޖާ ގައިގާ ހުންނަ ގޮތެއް ނޫންކަމާ، އިހުގާ މީނާއަކީ ވަރަށް އުފާވެރި، ވަރަށް ހުޝިޔާރު ކުއްޖެއްކަމުގައޭ. ނަމަވެސް މިހާރު އަބަދުމެ އިންނަނީ ބިރުން އެއްކަނަކަށް ވަދެ ފިލާކަމުގައޭ. އިންޓަވަލް ގަޑީގައިވެސް ދުވެފައި އައިސް ކާރަށް އަރާ އިންނަނީ ކަމުގައޭ. ހަވީރު ބުރެއްޖަހާލަން ކާރުގަ މަންމަ އޭނާ ގޮވައިގެން ދިޔަ ނަމަވެސް އަބަދުމެ އިންނަނީ ކާރުގެ ބިއްލޫރިގަނޑު ނަގާ ޖައްސައިގެންނޭ. ފަގީރަކު ސަލާން ޖެހުމުގެ ގޮތުން ބިއްލޫރިގަނޑުގައި ޓަކި ޖަހާލިޔަސް ރޮއެގަނޭ. ކޮންމެ ރެޔަކު ހުވަފެނުގައި ބިރުގަނެގެން އެތައް ފަހަރަކު ހޭލައޭ. އަދި މަހަކު އެއްފަހަރު ދެފަހަރަކު ހުން އަންނަން ފެށިއޭ. ނަތީޖާއަކަށް ވީ އޭނާ އޭނާގެ ކުލާހުން ފާސް ނުވުމޭ. ދެން އެ ސްކޫލުން ކަނޑާލާ އެހެން ސްކޫލަކަށް ބަދަލު ކުރިއޭ. އެ އަހަރުގެ ބަހާރު މޫސުމުގައި މަންމަ ފަލްކީ ގޮވައިގެން ޔޫރަޕަށް ދަތުރެއް ކުރިއޭ. އެ ދަތުރަކީ ހަމައެކަނި ފަލްކީއަށްޓަކާ ރޭވި ދަތުރެކޭ. ކުދިންނަކީ މަލާއިކަތުން ފަދަ ކުށެއްނެތް ފުރާނަތަކެކޭ. ނަމަވެސް އެ ފުރާނަތަކުގައިވެސް ލައްގަނޑުގަނޑު ޖެހެން ފަށައިފިނަމަ އޭގެ ވަރަށް ބިނދި ދޭ. އެގޮތުގެ މަތިން ފަލްކީވެސް ވަނީ ވަރަށް ބިނދިފައޭ. ހިނގާދިޔަ ކަންތައް ވަރަށް ސާފު ސާފުކޮށް މަންމަ ކޮންމެ ޑޮކްޓަރެއް ގާތު ބުނޭ. ކޮންމެ ޕްރޮފެސަރަކަށް އޮޅުންފިލުވާދޭ. އެހެނީ އެފަދަ ތަންތަނަކީ އެފަދަ ކަންތަކަށް އެއްވެސް ފަރުދާއެއް އޮންނަ ތަންތަނެއް ނޫނޭ. އެކަހަލަ އެތައް އެތައް ކަންތައްތަކެއް އެމީހުންނަށް އެނގި ފާޅުވެފައިވޭ. ޑޮކްޓަރުންނާ ޕްރޮފެސަރުން މަންމައަށް މަޝްވަރާ ދިނީ ކުޑަ ދުވަސްކޮޅެއް ވަންދެން ފަލްކީ އޭނާގެ ގެޔާ ދުރު މާހައުލެއްގައި ގެންގުޅުމޭ. އޭނާއަށް ދިމާވި ހިތާމަވެރި ހާދިސާ ހަނދާން ނައްތާލަ ދިނުމަށް ކުރެވެން އޮތް ކޮންމެ މަސައްކަތެއް ކުރަމުން ގެންދިޔުމަށޭ. މަންމަ އެއް އަހަރު ވަންދެން ފަލްކީ ގޮވައިގެން އެކި އެކި ތަންތަނަށް ދަތުރު ފަތުރުކޮށް އުޅުނޭ. އުފާވެރި ދަތުރުތަކެއް. ރީތި ފިލްމުތައް ބަލާ ހެދިއޭ. ކަނޑުގެ އައްސޭރިތަކަށް ރީތި ގޮނޑުދޮށްތަކަށް ގެންގޮސް ހެދިއޭ. ފެންވަރާ ހެދުން އަޅައިގެން ފެންގަނޑުގަނޑުގައި ފަތާ ހަދާ އެގޮތް ދަސްކޮށް ހެދިއޭ. އަދި އަންހެނުންނަކީ ރީތި އެއްޗެއްކަމާ އޭގައިވާ ރީތިކަން ދައްކަންވާނޭ ކަމުގައި ވިސްނާދިނޭ. އެހެންވީމާ ފަރުދާއިން ދުރުހެލިވުމާ މިނިވަންކަމާއެކު ހަށިގަނޑުގެ ރީތި ބައްޓަންތައް ދައްކާލުމުގެ ބޭނުންތެރިކަން ވިސްނާދިނޭ. ފަލްކީގެ ޅަނދޮޅު ސިކުނޑިއަށް މަންމަ ފަދައިން އެކަންކަމުގެ ފަލްސަފާ ނުވިސްނުނު ކަމުގައިވިޔަސް އެ ކަންތައްތަކުން އޭނާވެސް ހިތްހަމަޖެހެމުން ދިޔައޭ. އުފާވެރިކަން ލިބެމުން ދިޔައޭ. މިހެންކަމުން އޭނާގެ ހަލާކުވެފައިވާ ދިރިއުޅުމުގެ މަތިން ހަނދާން ނެތެން ފަށައިފިއޭ. އޭނާގެ މޫނުމަތިން ހިނިތުންވުމުގެ އަސަރުތައް ފާޅުވާން ފެށުމުން މަންމައަށް ލިބުނު އުފަލުގެ ކޮޅެއް ނެތޭ. ބަރާބަރު 6 އަހަރު ދުވަސް ފަހުން މަންމަ އެނބުރި އާއިރު ކުރިޔާ އަޅާ ބަލާއިރު އިހަށްވުރެ ފަލްކީގެ ހަށިގަނޑު މާ ރީތިވެއްޖެ، މާ ފައްކާވެއްޖެ. އޭރު އޭނާގެ ރަންކުލައިގެ ދިގު އިސްތަށިގަނޑު އޭނާގެ ކަނދުރާމަތީގައި އޮންނަނީ ވަޔާ ކުޅެލަ ކުޅެލައޭ. އޭނާއަކީ އޭރު ދުނިޔޭގެ ޤައުމުތަކުގައި ގުނާލެވޭ ރީތި އަންހެންކުދިންގެ ތެރޭގައި ގުނާލެވޭ ފަދަ ރީތި ސިފަތައް ލިބިފައިވާ ކުއްޖަކަށް ވެއްޖެ. އެނބުރި އައުމަށްފަހު އަނެއްކާ އެހެން ސްކޫލަކަށް ބަދަލު ކުރިއޭ. އާ އަންހެން ކުދިންނާ އާ މާހައުލެކޭ. އާ ސްކޫލަކީ އެމެރިކަން ސްކޫލެކޭ. ފަލްކީ ވަރަށް ގަޔާވިއޭ. ހަމަ އެފަދައިން މަންމަ އެހެން ކަމެއްވެސް ހަމަޖެއްސިއޭ. އެއީ ކޮންމެ ދުވަހަކު ހަވީރު ފަލްކީ ގޮވައިގެން ކުލަބަށް ދިޔުމޭ. ކުލަބަށް އަންނަ ކޮންމެ މީހަކު އަތް ޖޯޑު ކޮށްލޭ. ނާޒްލީ ސަދުރުއްދީންގެ ރީތި އަންހެން ދަރިފުޅެއް. ހަމަ އެހާ ރީއްޗެއް. ހަމަ އެހާ ފަރިއެއް. ބައެއްފަހަރު ބައްޕަ ގޮލްފް ކުޅޭއިރު ފަލްކީ އޭނާގެ ރަން އިސްތަށިގަނޑު ވައިގެ ތެރެއަށް ހާވާލައިގެން ބޯޅަ ފަހަތުން ދުވެލާނޭ. ބައެއްފަހަރަށް މަންމަ ތާސް ކުޅޭއިރު މަންމަގެ ރައްޓެހިންގެ ކޮނޑުމަތީގައި ނުވަތަ ކަކޫމަތީގައި ސަވާރުވެ އޮވޭ. އެ ކުލަބްގައި އަސްދުއްވުމުގެ އިންތިޒާމުވެސް ހަމަޖެހިފައިވޭ. ކޮންމެ ދުވަހަކު ހަވީރު އަސް ބަލަހައްޓާ މީހަކު ފަލްކީއަށް އަސް ދުއްވަން ދަސްކޮށްދޭ. އެއީ ބައެއް ފަހަރަށް މަންމަ ކޮންމެވެސް ބޮޑުބޭބެއަކާއެކު ފަރިތަކުރާ ފަދައިންނެ. އެ ކުލަބްގާ ސުމާރެއް ނެތްވަރަށް އާންޓީތައް އުޅޭ. ކުލަބްގެ ދުނިޔެއަކީ ފަލްކީ ވަރަށް ގަޔާވި ދުނިޔެއަކަށް ވިޔެ. އެއްވެސް ކަމެއް އެއީ ނުބައި ކަމަކަށް ނުވަތަ އައިބު ކަމެއް ކަމަކަށް ނުބެލޭ. ހީވާގޮތުން ކުލަބަކީ އުފާވެރިން ފިކުރެއް ނެތް މީހުންގެ އުފާވެރިކަމުގެ ސުވަރުގެ. މަންމަ ކޮންމެވެސް ބޮޑުބޭބެ ގާތުގާ ބުނެލާނެ. ބޭބީއަށް ކުޑަކޮށް ޑާންސް ދަސްކޮށްދީބަލަ. އެހެން މީހަކު ގާތު ބުނާނެ. އޭނައަށް ޕިއާނޯ ޖަހަން ދަސްކޮށްދޭންވީނު. ކޮންމެވެސް އެހެން މީހަކު ކާރު ދުއްވަން ދަސްކޮށްދޭ. އެހެން މީހަކު ކެރަމް ކުޅެން ދަސްކޮށްދޭ. މިފަދަ ޒުވާން ބޮޑުބޭބެތަކުގެ އުނގުތަކުގާ ހެމުން ކުޅެމުން ފަލްކީ ޒުވާން ވެއްޖެ. ދުނިޔެއިން އޭނާގެ ލޯ ހުޅުވުނީ ކުލަބުގައި. މެޓްރިކް ފާސް ނެގުމާއެކު ކޮލެޖަށް ވަނެ. ނަމަވެސް އެހެން އަންހެން ކުދިންނާ ވަރަށް ތަފާތެ. މަންމަ ފަލްކީއަށް ވިސްނާދީފާ ވަނީ ބިކުރުވެރިކަމަކީ ބޯދާ ވާހަކައެއް ކަމުގައި. ބިކުރުވެރިކަމަކީ ހަގީގީ އެއްޗެއް ނޫން ކަމުގައި. ދިރިއުޅުމުގެ އުފަލާ އަރާމު ލިބިގަތުމަށްޓަކާ އެ ސަރަހައްދު ކަޑައްތުކުރަން ބޭނުން ކަމުގައި. އަމިއްލަ ބޭނުންތައް ފުއްދާގަތުމަށްޓަކާ ބައެއް ކަންތައްތައް ދޫކޮށްލަން ވެސް ޖެހޭނޭ ކަމެއް. މި ރޯޝަން ޒަމާނުގާ ދިރިއުޅެމުން ގެންދިއުމަށްޓަކާ ތިމާޔާއެކު ރޯޝަނީކަން ގެނައުން ބޭނުމެއް. އަނދިރިކަމާ ހިތާމަތައް އޮންނަންވާނީ ފަހަތަށް ދޫކޮށްލެވިފާ ކަމެއް. މުސްކުޅި ބޯދާ ވާހަކަތައް، މުސްކުޅި ބޯދާ ސިފަކުރުންތައް، ބުންޏޭ ބުނާ ވާހަކަތައް، އެ ހުރިހާ ކަންތައްތަކާ ދެކޮޅު ހަދާ ނަފްރަތު ކުރުމަށް ފަލްކީއަށް ވަނީ ދަސްކޮށްދީފައި. ބޮޑުވަމުން އައި ދުވަސްވަރު ޖެހުނު ލައްގަނޑު ފިލުވާލުމަށްޓަކާ މަންމަ ވަނީ ފަލްކީގެ މުޅި ހަޔާތުގެ ފަލްސަފާ ބަދަލުކޮށްލާފައި. ލޯބި ކުރާށޭ، އަދި ލޯބި ކުރުވާށޭ. އުއްމީދުތަކާއެކު ދިރިއުޅޭށޭ. އެ އެއްޗެއްގެ މަތިން ފޫހިވެއްޖެ ކޮންމެ އެއްޗެއް ދޫކޮށްލާށޭ. އެފަދަ އެއްޗަކާ ހެދި ތިމާގެ ދިރިއުޅުން ހަލާކުކޮށް ނުލާށޭ. މިއީ ހައްތާވެސް މަންމަގެ އުސޫލުތަކެއް. މަންމަގެ ވަރަށް ގިނަ ރައްޓެހިން ފަލްކީއާ ޤަބޫލެއް. ވަގުތު ޖެހުމުގެ ކުރިންވެސް ފަލްކީއަކީ ކޮންފަދަ ކަންތައްގަނޑެއް ހިންގާލާނޭ ކުއްޖެއްކަން އެމީހުން ވަނީ ފަލްކީއަށް ވިސްނާދީފައި. ކިތަންމެ ކުދިބަޔަކު މަންމަގެ ކުރިމަތީގާވެސް ފަލްކީ ދެކެ ވާ ލޯބި ފާޅުކުރޭ، ހުށަހަޅައޭ. ނަމަވެސް މަންމަ ދުވަހަކުވެސް ނުގަބޫލެއް ނުވޭ. އެހެންކަމުން މީހުން ބުނޭ، އެ ދެމައިންކުރެ ވަކި ރީތީ ކާކުކަމެއް ނޭނގޭ ކަމުގައި. މިފަދަ އަޑު އިވުމުން ނާސްތީ ސަދުރުއްދީން ގަދަ އަޑުން ހީގަންނާނެ. އަބަދުސް އޭނާ ފަލްކީއަށްވުރެ މާ ޗާލުވާނެކަން އޭނާ ދަނޭ. އެހެންކަމުން އޭނާ ފަލްކީގެ މައްޗަށް ހަސަދައެއް ނޯވޭ. ކޮލެޖްގާވެސް ފަލްކީއަށް ލިބިފާވަނީ ވަރަށް މިނިވަން ދުނިޔެއެކޭ. ބައިވަރު ހެދުންތަކެއް، ބޭނުންވަރަކަށް ފައިސާއެއް، ޕާޓީތަކެއް، ފިލްމުތަކެއް، ރައްޓެހި ފިރިހެން ކުދިންތަކެއް. ވީހާ ގިނަ ފިރިހެން ކުދިންނެއް ލޯބީގެ ދަރަޖާގާ ޖައްސާގެން އެކުދިންނަށް އަސަރު ކުރުވަމުން ގެންދިޔުން އެއީ ފަލްކީ އެންމެ ކުރާހިތްވާ ކަންތައް ކަމުގާ ވެއްޖެ. އެފަދަ ކަންތައްތަކާ މަންމަ ފަހަރެއްގާވެސް ދެކޮޅެއް ނަހަދޭ. އަދި ސާފު ބަހުން މަންމަ އަންގާދީފާ ވަނީ އިސްމަތަކީ އެއްވެސް އަގެއް ހުރި އެއްޗެއް ނޫން ކަމުގެ. އެހެންވީއިރު އޭނާގެ ޒުވާން އަސަރުތަކަށް ފުރަގަސް ދޭންވީ ކީއްވެގެން ހެއްޔެ؟ އިނގިރޭސި ފިލްމުތަކާ އިނގިރޭސި ވާހަކަތައް އޭނާގެ ހުރިހާ ހިތާމައެއް ފިލުވާލާ އޭނާގެ ހުރިހާ އުފަލެއް އަސްލަކަށް ވެއްޖެ. ހަށިގަނޑުގެ އަގުހުރި މުދާ ގެއްލިގެން ދިޔަކަމުގާވިޔަސް އެކަމުގެ އެއްވެސް ހިތާމައެއް މިހާރަކު ނެތެ. އަދި ޒަމީރުގެ ލޮލުން އެ ކަންތައްތައް ބަލާލުމުގެ ބޭނުމެއްވެސް ނެތެ. އޭނާ ރީއްޗެއް، އޭނާ ޒުވާނެއް، އޭނާ މުދާވެރިއެއް. މަންމަ އޭނާ ގާތުގާ ބުނެފާވަނީ ޒުވާންކަމުގެ ގަހުން އެތައް ފަހަރަކު މޭވާ އަޅާނޭ ކަމުގައި. އަދި އެއިން ކޮންމެ ފަހަރަކު އެ މޭވާއިން އުފާ ލިބިގަންނަން ވާނޭ ކަމުގައި. މިގޮތަށެ. ނޭނގުމުގެ ތެރޭގައި، އަނދިރީގެ ތެރޭގައި، ނުވަތަ ވަކި ހައްދެއް ނެތް މިނިވަންކަމުގެ މަސްތުގައި. ލޯތްބަކީ ކޮންކަހަލަ އެއްޗެއްކަން އޭނާއަށް އެނގޭ ހެއްޔެ؟ ފިރިންނޭ ކިޔަނީ ކޮން އެއްޗަކަށް ހެއްޔެ؟ ކައިވެނީގެ ވާގަނޑު ކަރުކާ އަޅުވަނީ ކީއްކުރަން ހެއްޔެ؟ ކައިވެނީގެ ބޭނުމަކީ ކޮބާ ހެއްޔެ؟ ގެވެހިކަމަކީ ކޮބާ ހެއްޔެ؟ ދަރިން ބޭނުންވަނީ ކީއްކުރަން ހެއްޔެ؟ މި ހުރިހާ ކަމެއް އެނގި ފާޅުވެގެން މި ދިޔައީ ރާޖްސްތާނަށް އައުމުންނެ. ދިރިއުޅުމަކީ ކޮން އެއްޗެއްކަމާ ދިރިއުޅުމުގެ ބޭނުން ވިސްނާދިނީ ރާޖްސްތާނެ. އެއާއެކު އޭނާގެ ޝުޢޫރުތަކުން ފޮހެވި ގޮސްފާވާ ކަންތައްތައް އަމިއްލައަށް އެނގެން ފަށާފިއެ. މިގޭގާ އޭނާ އެކަނި މާއެކަނި އިނދެގެން ވިސްނަމުން ގެންދިޔައީއެ. އެކަނި މާއެކަނި އިނދެގެން ވިސްނާ ފިކުރުކުރުން އެއީ އޭނާ ކުރާހިތްވާ އާދަޔަކަށް ވެއްޖެ. އަދި އެކަމުގެ އަލި އެތައް ދުރުމިނަކަށް ފެތުރިގެން ހިނގައްޖެ. އޭގެ އަލިކަން އަނދިރީގެ ތެރޭގާ ފޮރުވިފާވާ ކަންތައްތައް އެނގުމުން އެ ކަންތައްތައް އެއީ އޭނާގެ ވޭނަކަށް ވެއްޖެ. އޭނާ އޭނާޔާ މެދު ވިސްނާ ފިކުރުކުރަމުން ދިޔަލެއް ބޮޑުކަމުން އޭނާގެ މާޒީގެ ދިރިއުޅުމަކީ އޭނާޔާ ގުޅިފާވާ ވަރުގަދަ ޢިބްރަތްތެރި ވާހަކަޔަކަށް ވެއްޖެ. އެއާއެކު އޭނާއަކީ އަޚުލާގީ ގޮތުން ވެއްޓިފައިވާ މީހެއްކަމުގައިވެ، އާފާގަކީ އޭނާގެ ކުރިމަތީގައި އަޅުކަން ކުރުން އެކަށީގެންވާ މީހަކަށް ވެއްޖެ. ހަމަ އެފަދައިން އޭނާ ދެކޭ ގޮތުގައި ޚުދު އޭނާއަކީ ނިކަމެތި ޒައްރާއެއް ފަދަ އެތިކޮޅެކޭ. އަރައިގެން އުޅޭ ފައިވާން ފަދަ ދަށު ދަރަޖައިގެ އެއްޗެކޭ. މި ހުރިހާ ކަމެއް ވަނީ އޭނާގެ ހިތުގައި ބިންވަޅު ނެގިފައޭ. އެކަމަކު އެއްދުވަހަކު ގަދަ ވައިރޯޅިއެއް ޖެހުނެ. އެއާއެކު ވަރަށް ގަދަ މީރު ވަހެއް ގެނެސްދިނެ. އެ ގަދަ ވައިރޯޅީގެ ސަބަބުން މުޅިން އާ ދޮރެއް ހުޅުވުނެ. އެފަރާތަކާ މެދު މާތްކޮށް ހިތޭ ފަރާތަށް ސަޖިދަ ކުރެވޭ. އެއީ ތިމާގެ އީމާނާ އަދި ދީން ކަމުގައި ވިސްނުނެ. އެފަރާތަށް އެއްވެސް އެއްޗެއް ފޮރުވުމެއް ނެތެ. ޖެހިފައިވާހާ ދައްޗަކާ ކުރެވިފައިވާހާ ހަޑިކަމެއް އެފަރާތަށް ހުށަހަޅަންވީއޭ. އެފަރާތުން ރަޙްމަށް އެދި ސަލާން ޖެހުމެއް ނެތެ. އެފަރާތުގެ ނިންމުމަށް ތިމާގެ ދިރިއުޅުމުގެ މިސްރާބު ބަދަލުކޮށްލުމެ. ހަމަކަށަވަރުން ވެސް އެނގޭ ކަމަކީ، އާފާގާ އަޅާ ބަލާއިރު އޭނާޔާ އެކަށީގެން ނުވާ ކަމެއް. އެކަމަކު އާފާގުގެ ހިތަކީ ކިހާ މާތް އެއްޗެއް ހެއްޔޭ؟ ހަމަ އެފަދައިން ލޯބި ޙާޞިލްވުން އެއީ މިކަމުގެ އެންމެ މަތިވެރި ދަރަޖައެއް ނޫނޭ. އަމިއްލައަށް އެކަމުގައި ހަލާކުވެގެން ދިޔުމަކީ ވެސް އެއް މަންޒިލެއް. މާތްކަލާނގެ ކިބަފުޅަށް އެއްވެސް ފަރުދާއެއް ނެތެ. މާތްކަލާނގެ ޙަޟްރަތުގައި ފާފަތަކަށް އިޢުތިރާފް ވަމުއެ. ހަމަ އެފަދައިން އެމީހެއްގެ ސާހިބާގެ ކުރިމަތީގައިވެސް އިޢުތިރާފް ވާންވީއޭ. އެންމެ ފުރަތަމަ ފަހަރު ލިބުނު ބޮނޑިއަކީ ކޮބާ ހެއްޔޭ؟ އެންމެ ފުރަތަމަޔަށް ވެއްޓުނު ވަޅުގަނޑަކީ ކޮބާ ހެއްޔޭ؟ އެންމެ ފުރަތަމަ ލިބުނު ބޮނޑީގެ ރައްދު ޢަމަލަކީ ކޮބާ ހެއްޔޭ؟ އެންމެ ފަހުން އައިސް އޭނާއަށް އަލިކަން ލިބުނެ. އެއާއެކު އޭނާގެ ހިތުގައި ވާހާ ކަމެއް އާފާގަށް ކިޔާދިނެ. ކޮންމެ ކަމެއް ވަކިވަކިންނެ. ފަލްކީގެ ވާހަކަ މިހިސާބުން ނިމުނުއިރު ފަތިސްނަމާދު ބަންގީގެ އަޑު އިވެން ފަށައިފިއެ. އާފާގުގެ ނިދިން ފުރިފައިވާ ދެލޮލުން ފަލްކީގެ ކަރުނައިން ފުރިފައިވާ ދެލޮލަށް ބަލަން އިނެ. އޭނާއަށް ފަލްކީ މިހާރު ފެންނަނީ މުޅިން ބަދަލުވެފައިވާ، މުޅިން އާ އަންހެން ކުއްޖެއް ގޮތުގައި. މިރޭ އޭނާ ހިތަށް އަރަނީ ބަދަލުވެފައި މިވާ އަންހެން ކުއްޖާޔާ ކަރާ ކަރު ޖައްސާލުމަށެ. އެކަމަކު، އޭނާ ތަންމަތިން ތެދުވެގެން އައިސް ފަލްކީގެ އެނދުމަތީގައި އިށީނދެފައި ސުވާލު ކޮށްލިއެ. ކަމަނާ ދުވަހަކުވެސް ނަމާދު ކުރެއްވީމުތަ؟ ފަލްކީއަށް ލިބުނު ހައިރާންކަމާއެކު އާފާގުގެ ދެލޮލަށް ބަލަހައްޓައިގެން ހުރެ ނޫނެކޭ ބުނުމުގެ ގޮތުން ބޯ ހޫރާލިއެ. ފާފަތަކަށް އިޢުތިރާފްވުމުން ލިބޭ ފަދަ ހިތްހަމަޖެހުމެއް ނަމާދު ކުރުމުން ވެސް ލިބޭ. އެހެންނަމަވެސް އަދި މިހާތަނަށް އަޅުގަނޑު ދުވަހަކުވެސް ނަމާދެއް ނުކުރަން. އެކަމުގެ ޢަޒާބު އަޅުގަނޑަށް ނުލިބި ނުދާނެ. މާތް ﷲ ގެ ކިބަފުޅުން ރަޙްމަތުގެ ދޮރު ވަނީ އަބަދުމެ ހުޅުވިފަ. އެކަލާނގެ އަޅުތަކުންގެ ކިބައިން އިސްވެދާ ފާފަތަކަށް ތައުބާވުމުން އެ ފާފަތައް ފުއްސަވާނެ. އެ އަޅަކު ބޭނުންނަމަ އެކަލާނގެ ކިބަފުޅަށް ތައުބާވެ ދުޢާ ކުރެވިދާނެ. ނަމާދު ކުރެވިދާނެ. އެހެންތޯ؟ ތެދުވަންނަވާ. މިރޭ އަޅުގަނޑާއެކު ނަމާދަށް ހިންގަވާ. ފަލްކީ ވުޟޫކޮށްގެން ބޭރަށް ނުކުތްއިރު އުޑުމަތިން ފަތިސްވުމުގެ އަލާމާތްތައް ފާޅުވާން ފަށައިފިއެ. އެއާއެކު އާފާގުގެ ކޮޓަރިން ޤުރުއާން ކިޔެވުމުގެ ހިތްފަސޭހަ އަޑު އިވެން ފެށިއެ. ފަލްކީއަށް ލޯ ހުޅުވާލެވުމާއެކު ވަށައިގެން ހޯދާ ބަލާލިއެ. މެންދުރުވަނީއެ. ގޯތިތެރެއަށް ވަނީ މެންދުރުގެ ގަދަ އަވި ދީފައެ. ހަމަ އާދައިގެ ދުވަހެއް ފަދައިން އަދަކީވެސް މަސައްކަތްތަކުން ފުރިފައިވާ ދުވަހެކެ. އެހެން ނަމަވެސް މިހާއިރު ވަންދެން ވެސް މި އޮވެވުނީ ނިދިފައެ. އަވަސް އަވަހަށް ތެދުވެ އިށީނދެއްޖެ. އޭނާއަށް ނިދިފައި އޮވެވުނީ އޭނާގެ ކޮޓަރިއަކު ނޫނޭ. ޓީވީ ލައުންޖުގައެ. މިތަނަށް އާދެވުނީ ކިހިނަކުންބާ؟ ރޭ އަރާރުންވެވުނީބާ؟ ވަށައިގެން ހޯދާ ބަލާލުމާއެކު ފެނުނީ ނަމާދަށް އެރުމަށް ގެނައި ދޮޅިއެއް. އެ ދޮޅި ފަތްޖަހާލާފައި ބޭއްވީވެސް ޚުދު އޭނާއެ. އެއާއެކު ހުރިހާ ކަމެއް ހަނދާންވާން ފަށައިފިއެ. ފަތިހު ތެދުވެގެން އަހަރެން ނަމާދު ކުރީ މިތާނގަ. މިއީ އަހަރެންގެ ދިރިއުޅުމުގަ އެންމެ ފުރަތަމަ ކުރި ނަމާދު ކަންނޭނގެ. ޚުޝޫޢުވެރިކަމާއެކު އަހަރެން އެންމެ ފުރަތަމަ ނަމާދުކޮށް ކިޔެވި ފަހަރަކީ މިއީ. ކުރެވުނު ފާފަތަކާމެދު ހިތާމަކޮށް ތައުބާވުމުގެ ގޮތުން. ތައުބާ ގަބޫލުކުރެއްވުން އެދި އަޅުދާސްވުމާވެސް އެކު. ނަމާދު ކުރުމުން އަހަންނަށް ވަރަށް ބޮޑު އުފާވެރިކަމެއް ލިބިއްޖެ. އަހަންނަށް އިހުސާސް ކުރެވޭ ގޮތުގަ އެއްވެސް އަޅެއްގެ ކިބައިން ނުލިބޭނެ ކަންތައްތަކެއް ޚާލިޤުވަންތަ ފަރާތުން ލިބިދޭ. ހިތްހަމަޖެހުން ލިބިއްޖެ. ފުރާނައަށް އަރާމު ލިބިއްޖެ. ހޮސްޓެލްގައި އުޅުނުއިރު އަންހެން ކުދިން ނަމާދުކޮށް އުޅޭތަން ވެސް މީނާ ވަނީ ދެކެފައެ. އޭނާ ނަމާދުކުރަން ދަސްކުރީ ކުލަބް ކައިރީގައި ހުންނަ މިސްކިތުގައި މައުލަވީ ސާހިބްގެ ގާތުންނެ. އޭނާއަކީ އާދަވެގެން ކުލަބަށް އަންނަ އަންހެނުންނާއެކު ގެންނަ ކުދިންނަށް ނަމާދުކުރަން ދަސްކޮށްދީ އުޅޭ މީހެކެ. އެކުދިން ވަރަށް ބޮޑަށް މައުލަވީ ސާހިބަށް އުނދަގޫކޮށްވެސް ހަދޭ. ނަމަވެސް އޭނާ ދުވަހަކުވެސް އެކުދިން ދެކެ ރުޅިއެއް ނާދޭ. އަދި އޭނާޔާ މެދު ނިކަމެތިކޮށް ހިތާ ކުދިންނާ ދިމާއަށްވެސް ނުރުހުމުގެ ބަހެއްވެސް ނުބުނޭ. އޭނާ ވަރަށް ގިނަ ކުދިންނަށް ޤުރުއާން ކިޔަވަން ވެސް ދަސްކޮށްދޭ. ނަމަވެސް ގިނަ ކުދިންނަކަށް އައްމާ ފޮތަށްވުރެ މައްޗަކަށް ނުކިޔެވޭ. އެކުދިންނަށް ކިރިޔާ އެނގިލާއިރަށް މައުލަވީ ދޫކޮށްލާފާ ހިނގާދޭ. އެކުދިންގެ މަންމަގެ ކިބައިން މައުލަވީއަށް ރަނގަޅު އަދަދަކަށް ފައިސާ ލިބޭ. އެހެންކަމުން އެކުދިން އުފަލުގާ ބައިތިއްބުމަށް މައުލަވީ ވަރަށް ބޮޑަށް މަސައްކަތްކުރޭ. އައްމާ ފޮތް ކިޔެވުމަށްފަހު ފަލްކީވެސް ކިޔެވުން ހުއްޓާލިއޭ. އެއީ ޤުރުއާން ކިޔަވަން ދަސްކުރުމަށްވުރެ އަސްދުއްވަން ދަސްކުރާ ހިތް ބޮޑުވެގެންނޭ. އަހުގެ ލަގަނުގާ ހިފައިގެން އަސްދުއްވުމަކީ ވަރަށް މަޖާވެސް ކަމެކޭ. ތެދެކެ، ކުދިން ނަމާދަށް އަރާ އަތް އުފުލާ ތިރިކޮށް ގުދުވެ އިށީނދެ އުޅެމުން އަދި ނަމާދަކީ ކޮން އެއްޗެއްކަމެއް އެކުދިންނަކަށް ނޭނގޭ. އެކަމުގެ މަޤްޞަދަކީ ކޮބައިކަމެއްވެސް ނޭނގޭ. އެކުދިން ހީކުރަނީ އެއީ ކަސްރަތެއް ކަމުގެ. އެއަށްވުރެ ޕީޓީ ކުރުންވެސް މާ ރަނގަޅު ކަމުގެ. ސީސޯގާ ކުޅުންވެސް މާ ރަނގަޅު ކަމުގެ. ރޭގާ އޭނާ މުޅިން އާ އަސަރުތަކަކާއެކު ނަމާދު ކުރަމުން ދިޔައިރު އޭނާ ހުރީ ތުރުތުރު އަޅައަޅޭ. މާތް ﷲ އޭނާ ދެކެވޮޑިގެންވާ ކަމުގާ އޭނާއަށް އިޙްސާސް ކުރެވެމުން ދިޔައޭ. މާތް ﷲގެ ރަސްކަންފުޅު ހަނދުމަވުމާއެކު އަނެއްކާވެސް އޭނާ ބިރުން ސިހޭގޮތްވިއޭ. މާތް ﷲއަކީ އޯގާވަންތަ ރަސްކަލާނގެ. ކޮންމެ މީހަކަށްޓަކާ އެކަލާނގެ ރަޙްމަތްފުޅު އަބަދުމެ ވަނީ ހުޅުވިފޭ. ކޮންމެ އަޅެއްގެ އާދޭސް އެކަލާނގެ އައްސަވާ ވޮޑިގެންވޭ. ކޮންމެ އަޅަކަށް ހަމަޖެހުން ދެއްވޭ. މަންމާ، މަންމަ މާތްރަސްކަލާނގެ ބަފުޅު ހަނދާން ނައްތާލާ، އެކަލާނގެ ބަފުޅަށް ޣާފިލުވެގެން އުޅެނީ ކީއްވެބާ؟ އަނެއްކޮޅުން އާފާގު އޭނާ އެނބުރި ތެދުމަގަށް ގެނުވިއޭ. މާތްރަސްކަލާނގެ ބަފުޅަށް އަނބުރާ ގެނުވިއޭ. ނަމާދުކޮށް ނިމުމަށްފަހު އޭނާ ވަރަށް ބޮޑަށް ރުޔޭ. މާތް ﷲގެ ކިބަފުޅަށް އޭނާގެ ހިތް ހުޅުވާލާފާ ވެވުނުހާ ފާފަތަކަކަށް ތައުބާވިއޭ. އޭނާއަށް ތެދުމަގު ދެއްކެވުމަށް އެދުނެ. އޭނާ މިފަދައިން ދުޢާ ކުރިއޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅުގެ ވިސްނުމުގެ މައްޗަށް އަޅާގެ އިތުބާރެއް ނެތް. މިހާތަނަށް މިއަޅާއަށް އުޅެވުނުމުން މިއައީ ކުށްވެރިއެއްގެ ގޮތުގަ. ދެން މިވަގުތުން ފެށިގެން އަޅާ ތެދުމަގު ދައްކަވާނދޭ. އެވަގުތު އޭނާއަށް އިޙްސާސްވެގެން ދިޔައީ އޭނާގެ ދުޢާ އިޖާބަ ކުރައްވައިފި ކަމުގެ. އެކަމުގެ ހިތްހަމަޖެހުން ދެއްވައިފި ކަމުގެ. އޭނާއަށް ކުރިމަތިވެފައިވާ ބޮޑު ކަންތައްތަކުން އޭނާ ސަލާމަތްކޮށްދެއްވައިފި ކަމުގެ. އޭރު އޭނާއަށް އިނީ ރޮވިފައޭ. އަތް އުފުލާލައިގެން ދުޢާ ޤަބޫލު ކުރެއްވުން އެދި އެދިއޭ. އޭރު އޭނާގެ ލޮލުން ފޭބި ކަރުނަ ތިކިތައް ތަސްބީހައެއްގެ އޮށްތަކެއް ފަދައިން އޭނާގެ އަތްތިލައަށް ތިކި ޖަހަމުން ދިޔައޭ. އޭރު އާފާގުގެ ކޮޓަރިން އިވެމުން ދިޔައީ ޤުރުއާން ކިޔަވާ އަޑެއް. މިއަޑު އިވުމާއެކު އޭނާއަށް ހުއްޓުން އެރިއޭ. ތެދުމަގު ދެއްކެވުމުގެ މަގުކަމުގައިވާ ޤުރުއާން ކަރީމް ކިޔަވާ އަޑަކީ ކިހާ އަސަރުގަދަ، ކިހާ ހިތްފަސޭހަ އަޑެއްކަން އެންމެ ފުރަތަމަ ފަހަރަށް އޭނާއަށް ވިސްނުނެ. ދުނިޔޭގެ އެހެން އެއްވެސް މިއުޒިކެއްގައި އެފަދަ ބާރެއް، އެފަދަ އަސަރެއް ނުވޭ. ކުއްލިއަކަށް އޭނާގެ ޚިޔާލަށް އައީ އޭނާވެސް ޤުރުއާން ކިޔަވަން ވާނޭ ކަމުގެ. ނަމަވެސް އޭނާ އައްމާ ފޮތަށްވުރެ މައްޗަކަށް ނުކިޔަވޭ. އަދި ކިޔެވި ތަންކޮޅުވެސް މިހާރު ވަނީ ހަނދާން ނެތިފަ. އޭގެ ފަހުން ދުވަހަކުވެސް މުޞްޙަފް ހުޅުވާ ބަލާވެސް ނުލަން. ދެން މިހާރު އަހަންނަށް ކިޔަވައިދޭނީ ކާކުބާ؟ އާފާޤު ގާތު ބުނާނީ. ނޫން ނޫން. އާފާޤު ގާތު ބުނަން ލަދުގަނޭ. އޭރުން އޭނަ ބުނާނީ މީ ކޮންކަހަލަ އިސްލާމް އަންހެން ކުއްޖެއްހޭ. މާތް ﷲގެ ކަލާމްފުޅުވެސް ކިޔަވާކަށް ނުދެނީ. މީ ލަދުގަންނަން ޖެހޭނެ ކަމެއް. އެކަމަކު އާފާޤަށް ފޮރުވަންވީ ކޮންކަމެއް؟ އަހަރެންގެ ދިރިއުޅުމުގަ ދިމާވެފައިވާ ކޮންމެ ކަމެއް މިހާރު ބުނެދެވިއްޖެ. އަހަންނަށް ކުރެވުނު ފާފަތަކާމެދު އާފާޤު ކުރިމަތީގައި އިޢުތިރާފް ވެވިއްޖެ. ދެން މިހާރު މި ގަސްތުކުރި ތެދުވެރި ނިޔަތުގެ ވާހަކަ އަހަރެން އޭނަ ގާތު ނުބުނާންވީ ކީއްވެގެން؟ އެކަމުގަ އޮތީ ކޮން ގެއްލުމެއް؟ އޭނާ މި ފިކުރުގަ އައިސް ކުޑަދޮރު ކާރިއަށް ހުއްޓިއްޖެ. އޭނާ ބޭރު ބަލާލިއެ. ކުރިމަތީގަ ހާމަވެގެން ދިޔައީ އަޖާއިބެއް ފަދަ މަންޒަރުތަކެކެ. ކަޅު އަނދުން ކުލަ މަޑުމަޑުން ފަޑުވަމުން އަލިކަމުގެ އަސަރު ފާޅުވަމުން އަންނަނީއެ. ފަތިހުގެ ދޮންކަން ފާޅުވެ އެންމެ ފަހުން ޅަނދޮޅު އަންހެން ކުއްޖެއް ފަދައިން ފިނިފެންމަލުގެ ކުލައަށް ބަދަލުވެއްޖެ. ފަލްކީގެ މުޅި ދިރިއުޅުމުގަ އެންމެ ފުރަތަމަޔަށް ދުށް މި ފަތިހުގެ މަންޒަރުތައްވެސް އޭނާޔަށް ވަރަށް ހިތްގައިމެ، ވަރަށް ރީއްޗެ. ބޭރުގެ މަންޒަރު ބަލަމުން އައިސް އަނެއްކާ އޭނާ ސޯފާގަ އިށީނދެއްޖެ. މިއަދު އޭނާއަށް އިޙްސާސް ކުރެވުނީ އޭނާ އަލަށް ދުނިޔެއަށް އުފަންވީ ކަމުގެ. ވަރަށް ލުއިލުއި ހިތްފަސޭހަ އަރާމުކަމެއް ލިބުނެ. މި ލިބުނު އަރާމުގަ އޭނާ ސޯފާގަ ބުރަކަށި ދަމާލިއެ. ރޭ ހަތަރުދަމު އޭނާ އުޅުނީ ނުނިދޭ. ރޮއެ ރޮއެ ލޯވަނީ ފާރުވެފޭ. އޭނާގެ ފާރުވެފާވާ ދެލޯމަތީގާ އަތް ބާއްވާލާފާ ވިސްނާލިއެ. މާތްރަސްކަލާނގެ ކިބަފުޅު ހަނދާންކޮށް އެފަރާތަށް ޚިޔާލު ހުއްޓާލިއެ. ކިހާ ހިތްފަސޭހަ ކަމެއް ލިބޭ ކަމެއް ހެއްޔެ؟ މަންމަގެ ހަނދާން ކުރުމަކުން ވެސް މިފަދަ އަރާމެއް، މިފަދަ ހަމަޖެހުމެއް ނުލިބޭ. މައިންބަފައިންނަށް ވުރެވެސް މާތް ﷲ ގެ އޯގާވެރިކަން މާ ބޮޑޭ. މަންމަޔާ ދަރިފުޅާ ދެމެދު ފަރުދާ ކުރެވިފާ ވީ ނަމަވެސް، މާތް ﷲ އާ އެކަލާނގެ އަޅާޔާ ދެމެދު އެއްވެސް ހުރަހެއް ނެތޭ. މައިން އެބައިމީހުންގެ ދަރިން ފޫހި ކުރުވޭ. ނަމަވެސް މާތް ﷲ ގެ ކިބަފުޅުން އެކަލާނގެ އަޅާޔަށް ފޫހި ކަމެއް ނެތޭ. އެކަހަލަ ޚިޔާލުތަކެއްގާ އޮއްވާ އޭނާއަށް ނިދުނު އިރެއްވެސް ނޭނގޭ. އޭނާއަށް ހޭލެވުނީ ހަމަ ދެންމެ. އަތުކުރީގާ އޮތް ގަޑިއަށް ބަލާލިއިރު މެންދުރުގެ 12 ޖަހައިފިއެ. އާފާގު މިހާރު ވާނީ އޮފީހަށް ގޮސް. އޭނާއަށް ހެނދުނުގެ ނާސްތާ ތައްޔާރުކޮށްދެނީ ކާކުބާ؟ އަބްދުލް ކަރީމް! އަބްދުލް ކަރީމް! އައިސްބަ! މިހާ ހިސާބުން ތިބޭފުޅުންނާ މި ވަކިވެލަނީ. އަނެއްކާސް އަންނަ ހަފްތާގަ ވާހަކައިގެ ދެން ހިސާބުން ފެށިގެން ކުރިއަށް ގެންދިއުމަށް ބައްދަލުވާނެ. އައްސަލާމު ޢަލައިކުމް.